오씨 벌레. 아 가방에 벌레 들어갔네. 아 허리 아파. 배고파. 아, 저 오리발 왜 갖고 왔냐? 까매졌어. 아, 어제 발랐어야 되는데 이거를. 오늘은 좀 바르겠습니다. 햇빛이 너무 강해요. 팔에 다 발라야겠다. 팔 진짜 까만색이 됐어. 원래는 구릿빛이었는데. 목에도 발라야 돼. 끝. 아우 뜨거워. 아. 장작 다 썼나요 어제? 장작이 떨어졌습니다. 하루 종일 사용할 장작을 직접 해서 준비하세요. 장작 다 썼나요 어제? 장작을 빨리 썼네. 와 이거 되나? 안 펴지면 어떡해?
할 수 있다. 소연 할 수 있다. 할 수 있다. 이거 이거 장작이 이거 펴지는 거죠? 할 수 있어, 할 수 있어. 그냥 할 수 있어. 다 펴졌어, 다 펴졌어. 아, 힘들어. 아, 이거 쉽지가 않네. 이게 쉬운 일이 아니야. 세상 쉬운 일 하나도 없어. 아우! 허리 아파. 알겠어, 알겠다, 이제 알겠다. 아, 알겠어, 알겠다, 이제 알겠다. 아, 모르겠다. 상태, 너 이 자식. 알았어, 알았어. 헬스 안 가도 되겠다. 내 키가 커서 그래. 이제 일단 이렇게 해놓고 필요할 때 더 패서 쓸게요. 아. 아, 힘들어. 예스. 아. 우와, 이거 뭐야? 아이씨. 야. 엑소의 릴레이 영상 기록기 심포유.